హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు ఈజీ కుకింగ్. ఈరోజు నేను చేయబోయే రెసిపీ వచ్చేసి చింతపండుతో పులిహోర చేయబోతున్నాను. ఈజీగా ఎలా చేయాలో చూసేయండి. ముందుగా అయితే రైస్ని ఉడికించి పెట్టుకోవాలి. నేనైతే వీడియోలో చూపించలేదు. ఇంకా తర్వాత స్టవ్ వెలిగించుకొని కడాయి పెట్టుకొని అందులో వేరుశనగ గుళ్ళు బ్రౌన్ కలర్ వచ్చేదాకా వేగించుకోవాలి. ఇలా వేగిన తర్వాత తీసుకుని పక్కన పెట్టేసుకోవాలి. ఇలా చేసుకుని పక్కన పెట్టిన తర్వాత అందులో కొద్దిగా ఆవాలు వేసుకోవాలి. గ్యాస్ అయితే సిమ్లో ఉంచుకోవాలి. ఎందుకంటే పోపు దినుసులు అన్నీ వేస్తాం కాబట్టి తొందరగా మాడిపోయే ఛాన్స్ ఉంది. అందువలన మంట అనేది స్లో పెట్టుకోండి. ముందుగా అందులో ఒక్కొక్క టేబుల్ స్పూన్ మినపప్పు, శనగపప్పు వేసుకుంటున్నాను. వేసుకున్న తర్వాత అది లైట్గా ఫ్రై అయిన తర్వాత అందులో కరివేపాకు, కొంచెం తరిగిన అల్లం ముక్కలు, 4-5 పచ్చిమిరపకాయ ముక్కలు, 2-3 ఎండుమిరపకాయలు వేసుకొని వేగించుకోవాలి. అలా వేసుకుంటే స్పైసీగా అనేది కొంచెం బాగుంటుంది అన్నమాట. ఇలా వేగిన తర్వాత అందులో కొద్దిగా పసుపు వేసుకోవాలి. పసుపు వేసుకున్న తర్వాత అందులో కొద్దిగా ఇంగువ యాడ్ చేయాలి. ఇంగువ ఎందుకు యాడ్ చేయాలంటే అది ఒక టేస్ట్ అనేది వస్తుందన్నమాట. పులిహోరలో వేసుకుంటే టేస్ట్ అనేది బాగుంటుంది. అందుకే నేను ఇంగువ అనేది యూజ్ చేస్తాను. మీకు ఇష్టం ఉంటే యూజ్ చేయండి, లేదంటే స్కిప్ చేయొచ్చు. తర్వాత బాగా ఫ్రై అయిన తర్వాత నేనైతే కొద్దిగా ఉప్పు వేసుకున్నాను. కొద్దిగానే వేయాలి, ఎందుకంటే రైస్లో ఆల్రెడీ ఉప్పు వేసి ఉడికించుకుంటాం కాబట్టి వేయాల్సిన అవసరమే లేదు. తర్వాత అది ఫ్రై అయిన తర్వాత చింతపండు గుజ్జును వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత మంట అనేది హైలో పెట్టుకుని ఫ్రై చేసుకోవాలి, ఉడికించుకోవాలి. ఇలా ఒక 5 నిమిషాల పాటు పెట్టిన తర్వాత నూనె అనేది పైకి వచ్చేస్తుంది అన్నమాట. గ్రేవీ అనేది ఎలాగో తెలిసిపోతుంది. ఫ్రై అయితే అయిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేసి పక్కన పెట్టుకుని రైస్ సిద్ధం చేసి పెట్టుకోవాలి. అందులో కొద్దిగా నిమ్మకాయ పిండుకున్నాను, పులుపు ఇంకా ఎక్కువగా ఉండాలనేసి. అది మీకు ఇష్టమైతే వేసుకోండి, లేదంటే లేదు. తర్వాత వేగించుకున్న వేరుశనగ గుళ్ళు, తర్వాత ఆ గ్రేవీని వేసుకుని బాగా కలుపుకోవాలి. ఇలా కలుపుతున్న తర్వాత పులిహోర అయితే రెడీ అయిపోయిందండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే నా కొత్త ఛానల్ని సపోర్ట్ చేయండి. ఇంకా ఇలా చేయడం వల్ల ఏంటంటే నేను చేసే ప్రతి వంటకం మీ దాకా వస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్.